저소음 블루투스 키보드를 찾고 계신가요? AULA 유무선 한글 탱키리스 기계식 키보드는 그야말로 완벽한 선택입니다. 경회축이 부드러운 타건감과 적당한 소음은 타이핑의 즐거움을 극대화해줍니다. 디자인은 레트로 감성을 자아내며 스파이더 로고가 독특한 포인트를 더해줍니다. 무선 연결의 안정성은 물론 유선으로도 빠른 반응 속도를 자랑해 게임에도 최적입니다. 많은 사용자들이 가성비와 키감의 극찬을 아끼지 않는 이 제품, 지금 바로 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.